মাওলানা মুহাম্মদ জাহাঙ্গীর আলমর আল কাদেরীরে আমিরীরে আঁই আঁর পক্ষত্তুন তরিকতর হেলাফত, তরিকতর তালিম, তরতিব, তরবিয়ত দিবার লাই আঁর পক্ষত্তুন আঁই হেলাফত প্রদান গইল্লাম। আমির ভান্ডার শরীফ, আমির মঞ্জুলর হুজরা শরীফর মাঝে আজিয়া আঁই ইয়ান মিডিয়ার মাধ্যমে প্রকাশ গইল্লাম। বিশেষ গরি আঁইও আশা গরির হকভাবে সুন্নিয়তর হেদমত, তরিকতর হেদমত আঞ্জাম দিবো, এই আশাবাদী আমি লইয়া দরবার মাঝে আরজি রাখির। তাঁই এভাবেই তরিকতর হাজ আঞ্জাম দিবো। আমির আউলিয়ার আরো ফয়েজাত আরো বেশি বেশি লাভ গরি ইহকাল পরকালর কামিয়াবি লাভ গরিবো আর অপরকেও দান গরিবো, এই আশা ব্যক্ত গরি আঁই এখানে ফরিয়াদ গরির, প্রত্যেকর প্রতি আঁই আহ্বান জানাইর। আর অনরা দোয়া গরিবেন, আঁইও দোয়া গরির। ইয়ান কেয়ামতর ময়দানো এই পরিচয় লইয়েরে উডিবার লাই, শাফাআত লাভ গরিবার লাই তৌফিক দান গরক। আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দেশ এবং প্রবাস থেকে, কাছে এবং দূরের থেকে, বিশ্বের যে যে প্রান্ত থেকে দেখতেছেন, আমি বর্তমান আমির ভান্ডার দরবার শরীফের মধ্যে আছি। আমার গাউসুল আজম মাইজভান্ডারী রদিয়াল্লাহু তাআলা আনহুর রুহানি তজল্লি, যাকে এক নজরে গাউসে ভান্ডারী কালা সোনা যাকে ডাকতেন, আমিরুজ্জামান রদিয়াল্লাহু তাআলা আনহুর দরবারে মোবারকাত আমি উপস্থিত এবং উনার আমিরুজ্জামানের সুযোগ্য পুত্র, মুনাজারায়ে আহলে সুন্নত মুফতি আজম আল্লামা পীরে তরিকত হারুনুর রশিদ রহমতুল্লাহ আলাইহির সুযোগ্য সাহেবজাদা পীরে তরিকত এস এম শামুনুর রশিদ মাদ্দা জিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতিহি, উনি মহব্বত সহকারে আমার আমিরুজ্জামান রদিয়াল্লাহর নুরানি খুশবু মহব্বত সহকারে আমাকে প্রদান করলেন, যে তবরুকাত, আমাকে যে খেলাফত দান করলেন, আমি উনার কদমে সালাম এবং আরজি জানাচ্ছি, আল্লাহ যেন আমার বাজানর হায়াত দারাজ করে, আমিন। এবং যে দায়িত্ব আমাকে দিলেন, আমার বাজান, আমি এতটুকু যোগ্য ন, ভালোবাসা মহব্বত যে আছে, এটার প্রতিদান মহব্বতের, আমির জামান শাহর মহব্বতের ভালোবাসা আমাকে দিলেন। তো সেই জন্য আল্লাহ যেন এই কাজটা, যে দায়িত্বটা দিলেন আমার আমির জানের উসিলায়, আমিরুজ্জামান শাহর উসিলায়, গাউসুল আজম মাইজভান্ডারী রদিয়াল্লাহর উসিলায়, আমার বাজান পীরে তরিকত আল্লামা শামুনুর রশিদ মাদ্দা জিল্লুহুল আলীর উসিলায় এবং পীরে তরিকত আল্লামা হারুনুর রশিদ, মুফতি আজম, মুফতি হারুনুর রশিদ রহমতুল্লাহ আলাইহির উসিলায় যেন আমি এই তরিকতের কাজটা যেন চালাইতে পারি, আল্লাহ যেন সেই তৌফিক দান করে। এবং আলহামদুলিল্লাহ, মিডিয়ার মাধ্যমে আমার বাজান দুনিয়াবাসীকে জানাইলেন, আলহামদুলিল্লাহ, যারা দেশ এবং প্রবাস থেকে দেখতেছেন, এই তবরুকাত আমাকে যে দিলেন, আজকে এই আমির ভান্ডার দরবার শরীফ এবং উনার হুজরার মধ্যে এখন আলহামদুলিল্লাহ নিয়ামত যেন পালন করতে পারি, একটু দোয়া সংক্ষিপ্ত আমার জন্য, আপনাদের জন্য, জাতির জন্য একটু দোয়া করবেন। আল্লাহ। اللهم آمين. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. آمين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. آمين. اللهم صل على سيدنا محمد وعلى آل محمد معدن الجود والكرم، منبع العلم والحلم والحكم، وبارك وسلم. আমিন। আল্লাহ পাক পরওয়ারদিগার গাউসুল আজম বাগদাদি হযরত খাজা আজমির হযরত বাহাউদ্দিন নকশি মুজাদ্দিদ আলফে সানি, গাউসুল আজম নূরে আলম শাহ আজম শাহ সৈয়দ আহমদুল্লাহ মাইজভান্ডারী কেবলা কাবার উসিলা, আমি আওলাদে মাইজভান্ডার উসিলা, আমির আউলিয়া সৈয়দনা মাওলানা হযরত খাজা শাহ আমির জামান শাহ সাহেব কেবলা কাবার উসিলা, আওলাদে আমির ভান্ডার উসিলা, সুলতানুল মুনাজিরিন হযরতুল আল্লামা মুফতি হারুন রশিদ শাহ আমির ভান্ডার উসিলা, খাস গরি আলহাজ মোহাম্মদ জাহাঙ্গীর আলম কাদেরী, আল্লাহ, এই দায়িত্ব অক্ষরে অক্ষরে পালন করে আমিন। সুন্নিয়তের তরিকতের আঞ্জাম দেবা, হেদমত করার জন্য জাহির বাতিন বা শক্তি দান করুন। আমিন। আল্লাহ তান পরিবার, তান শারীরিক, তান মানসিক সব কিছু আল্লাহ তুমি হেফাজত করুন আল্লাহ। বিশেষ করে সুন্নিয়ত আলমকে তুমি হেফাজত করিও আল্লাহ। শেষ পর্যন্ত আখির ওয়াক্ত আল্লাহ এই তালিম দিয়ে, ঈমান নিয়ে, আমল নিয়ে এই দুনিয়া থেকে তলব পাওয়ার জন্য কলমা শরীফ পড়ে পড়ে রসুল করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নুরানি চেহারা দেখে দেখে আল্লাহ দুনিয়া হতে যাওয়ার তৌফিক দান করে দিও আল্লাহ। আমিন। হালাল হারাম ন্যায় অন্যায় ফরক করার তৌফিক দান করে দিও আল্লাহ। সাথে সাথে আমাদের সবাই ফরিয়াদ মুনাজাতকে আল্লাহ তুমি কবুল করে নিও আল্লাহ। আমিন। وصلى الله تعالى على خير محمد وعلى أزواجه وذريته وآل بيته وذريته أجمعين. وارحمنا بحق شهادة لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. السلام عليكم ورحمة الله. আল্লাহু আকবার। আলহামদুলিল্লাহ। আমির জামান শাহ আমির দন খালাসোনা, যারে হযরতে খালাসোনা কই ডাক মারি গিয়ে। ইবার হাছে বলে মানুষ হাদিয়া দিতো। আমির জামান শাহরে কি দিতো? তুই ইবা আত উজু চাইতো। দেখে দে টিঁয়াগুন হালাল ন, সুদের টিঁয়া, হারামের টিঁয়া, জুলুমের টিঁয়া। চোখ অলা তো। এই চোখ অলা নি? আমির জামান শাহ চোখ অলা ন না। চোখ মানি এইল্লা চোখ ন, যিবা আঁরা তো মেলাত দেখি দে ইবা খাড়াত দেখে দে। সুবহানাল্লাহ কও না। চোখ মানি আঁর লাডি আর ইবার লাডি এক মিল ন গরিবো। এই চোখ অলা নি, চোখ আঁর গলো ইবার লই এক মিল ন গরিবো। وبصره الذي يبصر به, ইবার চোখ ইবা খোদার চোখ অই গিয়ে গই। ইবা এই উত্তর আতত দেখে দে টিঁয়াগুন হালাল ন, সুদের টিঁয়া, হারামের টিঁয়া, জুলুমের টিঁয়া। তখন ইতারে বেইজ্জত ন গইত্তো আমির জামান শাহ। হদে উন আঁর ইতানর তলে ঠেঙের নিচে ফাড়ির তলে গলাই দে। টিঁয়া গলাই দিল দে হডে? ঠেঙর তলে। আর হদুয়া মানুষ আইস্যে, হুজুর এগুন বড় কষ্ট গরি জমাই। একবারে রাইত দিন ফরিশ্রম গরি দে, আল চাষ গরি, রিক্সা চালাইয়েরে আন্নি দে। আমির জামান শাহ চোখ কাড়িয়েরে দেখে দে। আচ্ছা, কও না। টিঁয়াগুন কি আছে? হদে উন আঁর ইতানর তনে গল্লা। অগুন গলাইল দে, এগুন গলাইল দে ইতানর তলে। তাঁর বাজানত্তে বিবি আছিল দে হবু। শেষ পর্যায়ে লাস্ট বিবিয়ে হইতো দে, অনে টিঁয়া লঅনের ঢক্কা বদলি গিয়ে গই। কিছু গলাই দিলা দে, কিছু ইতানর তলে, হ্যাঁ, কিছু মাথার তলে গলাইলে। হদে বিবি, ন তো বুঝিলে। এই শরীর ইয়ান তাজা গইত্তে, ইমান ইয়ান ফরিষ্কার গইত্তে আঁর হযরতর দরবারত আঁত্তে দীর্ঘ বছর সাধনা গরা ফরিগি। ইতার সামান্য হারাম টিঁয়া দি আঁর শরীর ইয়ান আঁই নষ্ট গরিত ফাইত্তাম ন। ওই ঠেঙর তলে টিঁয়া যেগুন আছে, ওই অন্য, ইন্দি হিন্দু ফারা আছে ন না? ইতারা ফইর মিসকিন আইলে, ইতানর ঠেঙর তলে টিঁয়া উন তারারে, এই যে কও না, উইতারা শরম ন দিলাম দেরি। দি ফেলাইয়ো। আর ইন্দি যেগুন ইতানর তলে দিয়ে, এগুন ভক্তবিন্দু আইলে ইতারারে লান্দি বারিয়েরে ভাত খাবাই দিয়ো। আহা। বুঝাইত ফারগি নে? কুতুবদিয়ার মালেক শাহ হুজুর, গৌসে মুখতার। ইবারে দাওয়াত দিয়ে দে একদিন আনোয়ারা। হডে? ডাইরেক্ট আনোয়ারা হইদ্দে, জাগার নাম ন হইদ্দে, একদিন আঁরে এডে ফাইলে ভর্তা বানাইবো। জাগা ইয়ানর নাম ন হইদ্দে। এনে আপাতত আনোয়ারা ধরো না। এই যে কন নি? আনোয়ারা এক জাগাত মালেক শাহ হুজুররে কি দিয়ে? এত হুজুর জলওয়া, বেক ঠিক আছে। তো মালেক শাহ হুজুরে হদ্দে, আঁরে দাওয়াত দিয়স গম অইয়ে। তো মাইনষে হাদিয়া ন দের না? কেউ 50 টিকিয়া, কেউ শতি, কেউ 500। হাজারি ন আছিল এত্তে। এসে কন নি? হ্যাঁ। ইতারা বাজি গেইয়ে দে না? ওবা মা জননী অল। উগ্গা আদাওয়ালা ফান খাই ফেলা, মাথা ঘুরাইলে বইতে আইবে। ইক্কু উজু খিয়াল গরো। একজনে ডাক দিতে কইদ্দি, আস্তে গরি ডাক দও। আঁর ওয়াজ যারগই ইন্দি ডিস্টার্ব অই যার। কি কইতাম আছিলাম? ও, মালেক শাহ হুজুর। কুতুবদিয়ার মালেক শাহ হুজুর। দাওয়াত দিয়ে কইলাম তো হডে? আনোয়ারা। এক্কিনেদি ধরিবা দেরি আপাতত। হাদিয়া দের না? মালেক শাহ হুজুর হদ্দে, আঁরে দিয়া ফইত্তো ন, ইন্দি ফেলা। এক্কে খিয়াল গরো। ইন্দি লাগো। আঁর আতত ন দ্যো, হডে লাগো? এডে টেবিলত লাগো অথবা বিছানত লাগো। তো বেয়াগ্গুন ইন্দি ইন্দি লাগের। মোটামুটি দিয়া অইয়ে, কও না। মালেক শাহ হুজুরে হদ্দে, আঁরে দাওয়াত দি আইন্নস দে হনে রে? হদ্দে, ও বাজান আঁই আন্নি দে, উগ্গা আন্নি দে রে আশেকে। ও বাজান আঁই আন্নি দে, হদ্দে কিয়া তুই? টিঁয়া ইতারা দি গেইয়ে দে উন উলে ফেলা। উনরে তালি ফেলা, এইসব। হজালি উলে ফেলা। হদ্দে তোত্তে চেরাগ আছে না মোমবাতি আছে? হদ্দে চেরাগ আছে। হদ্দে কিয়ান জ্বালাইয়েরে। ইতে হদ্দে হুজুরর কি গরি ফেলা হইতে ইচ্ছে মোর। না হনো ঘরগানর মধ্যে সাল্লান জ্বালাই দের। হইতে তেন্নু। চেরাগ আনিয়েরে টিঁয়ার কিয়রে ধইত্তো ন দের। টিঁয়া অলে এক্কান এক্কান কি দের? এই যে হন নি? টিঁয়া ফুরি ফেলার দে। হদুয়র হইলজা ছিরি যার গই। অ বাজান, যে 500 ফুরি ফেলার গম ন লাইলে ফিচ্ছে মারি দেও না। যেভাবে জ্বালা শুরু গইল্যে টিঁয়ারে। এক একজনে ফুছার লর, অ বাজান কি অইয়ে দে, টিঁয়া কা ফুইত্তা লাইগ্যো? হদে তোরা আঁত্তুন কৈফিয়ত কা তোয়ার, তোরা আঁত্তুন মহব্বত লাইগ্যে দিয়স। আঁই কিরকম ইয়ানর কৈফিয়ত তোরারে? বড় গরি হ। তো হুজুর কৈফিয়ত ন দিলে না মহব্বত গরি হন। তো মালেক শাহ হুজুরে হদ্দে, শরীর ইয়ান সাধনা গরি দিবার হষ্ট অইয়ে। এডে বউত জনর হারামের ফইসা, সুদর ফইসা, ঘুষর ফইসা, আঁর এডে আই গেইয়ে গই। আঁই বেগ্গুন চোগে দেখির। ইয়াল্লাই জ্বলার ফরে যিয়ান থাই যাইবো বুঝিবি দে ইয়ান হালাল। জ্বলার ফরে টিঁয়া যিয়ান থাই যাইবো মনে গরিবি দে ইয়ান হালাল। এই হালাল টিঁয়া ইয়ান এই মালেক শাহ হুজুরর ভিতরে ঢুকিবো দে, বড় গরি হ। তইলে অলি আল্লাহ হালাল হারাম চিন্নে না? বড় গরি হ, সুবহানাল্লাহ। গৌসুল আজম মাইজভান্ডারী রদিয়াল্লাহু তাআলা আনহু। ইবার হাছে একজন উগ্গা কুরা লই গিয়ে, দেশি কুরা, এত্তে তো ফারাম ন আছিল। হ না? অ বাজান, ইবা অনল্লাই আন্নি দে। হযরত কেবলা, ও আইন্নুস গম অইয়ে, লইত ফাইত্তাম ন। আইন্নুস বড় ভালা অইয়ে, কিন্তু কুরো? অ বাজান, আঁই কি দোষ গইল্লাম? হদে তুই দোষ ন গরর, কুরো ইবা ফরিয়ার ধান খাইয়ে দে। তুই কিল্লা দোষ গরিবি, ইবা ফরার ধান খাইয়ে দে, তুই ফরিয়ার ধান খাইয়ে দে, এইল্লা কুরো আঁর ফবিত্র শরীরত গলাইয়েরে, আঁর ফবিত্র শরীর ইয়ান নষ্ট গরিত ফাইত্তাম ন, বড় গরি হ। তইলে অলি আল্লাহ বাইচ্চে না? হালাল হারাম বাইচ্চে না? তইলে তুই এক্কান জিনিস বুঝাইলাম দে হক। কি কইলাম দে? হক। হনো কেউ এনে ফইসা কড়ি বাড়ি গেইয়ে গই, ফোয়াছাও ক্ষমতা বাড়ি গেইয়ে গই, এনে ঠেলের দে জাগা। জবিনত গেলে জবিন ঠেলের, ভিডাত অইলে এইল্লা আছে মানলা না? লাইলে ইয়া ঝামেলা ন গরো, খিয়াল গরো। যে ব্যক্তি 4 আঙ্গুল জাগা, বেশি আর ন যাইর। আঁর রসুলে হদ্দে, যে ব্যক্তি 4 আঙ্গুল জাগা একজনত্তুন একজনে ঠেলি লইয়ে, কিয়ামতর দিন শুধু মরণর দের, গোডা জাগা ফিডর উদ্দি তুলি দিবো দে, আর ঠেলিবি নি ক? এহন তুই মরণর দের, জাগার ভাগ লইন্যা মানুষ ফা গেইয়ে, কিন্তু উগ্গা ফোয়া ফিডর ভাগ লইন্যা ফা গেইয়ে না? তো হন বুঝে ঠেলিলি? এগুন ওয়াজ গরির দে। শিরোনাম খিয়াল রাইক্কো। যদি মস্কারি গরি গো দয়, ঠেং কাডিয়ে দে। ইয়ান উজু খিয়াল রাইক্কো। মুই কই কই যাইর গই দে। তইলে আইয়ন জাগা ঠেলইন্যা অল। ভাই অইলদে একজন অথবা দুইজন, বইন অইলদে তিন্নো। আপাতত উদাহরণ দিদ্দে। বাফের দিন্যা জাগা আছে ধরো না 500 গন্ডা। তাইলে বইন অলে হক ন ফাইবো? বাফে বিয়ে দি গেইয়ে গই অথবা ভাই অলে বিয়ে দিয়ে যেনে এনে। কিন্তু হক ফাইবো না? তই বইন অলর এক্কান মনর আশা আছে দে, জাগা আছে, জাগা থক। হ, জাগা আছে? আঁই ফোয়াছা লই বড় ভিডাত থাই এক্কানা নিয়াস ফেলাইয়ুম। অয় না? কিন্তু বউ ভাইয়ে বিয়ে গরি দিবে, বাতাসর লই যুদ্ধ গরে দে এইল্লা মাইয়াফোয়া। এসে হন নি? বাতাসর লই যুদ্ধ গরে দে এইল্লা মাইয়াফোয়া। বাতাসর লই যুদ্ধ গরের মানি? এক্কান লসিত হঅর ফুয়ার দিয়ে দে এরি হাফর। বাতাসে উড়াইয়েরে কির গিয়ে। ইবা তো আর দেবদরন ন মানের, তোর মাইল্লা ফিরের বাতাস। খোদায় হদ্দে, আঁই যেডে লেখাই ন ফারি, এডে তুই কি লেখাই ফারদ্দে? যেডে আঁরে ন ছাড়িতি। এই বুঝত আইয়ের না? তো বইন অলে খিয়াল গরি গেইল দে জাগা আছে, জাগা। এহন দে বউ, ভাইয়ের বউ। ভাইয়ের বউঅর লাই বইনে ভিডাত থাই কি ন ফার? শান্তি। ফোয়াছা লই এক্কানা দুই চাইর ফাঁচ রাইত, এক সাপ্তা দুই সাপ্তা থাইবো দে এইল্লা শান্তি ন ফার। তহন বইনে ভাইয়েরে হইল দে, ভাই, আঁই আর বঅর বাড়িত আইস্তাম ন, আঁর মন উডি গেইয়ে গই, তুই আঁর যেদ্দুর ফাইয়ুম, আঁর ভাগকুন আঁরে দি ফেলাইস। কিয়া অ বইন, তোর ভাগক্কা দিয়ুম, আছে ঠিক আছে তো। হদ্দে ন ভাই, তোর বউঅর আতত, তুইও বুঝর, আঁইও বুঝির। দিয়ুম। তইলে দি ফেলাইয়ুম। দিয়ুম। দিয়ুম, দিয়ুম হইতে হইতে আঁর ফুতু ফুতু দইন গেইয়ে গই। আর ন দে। বাড়াই বাড়াই মস্কারি গরি গরি বইনর জাগা ন দে। ভাই ইবাত্তে আবাদুল আবাদ, কিয়ামতর দিন জাহান্নামত জ্বলা ফরিবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মোহাম্মদ জাহাঙ্গীর আলম আল কাদেরী আমিরিরে আঁই আমির ভান্ডার শরীফ আমির মঞ্জিল পক্ষত্তুন আমির আউলিয়া সাইয়েদনা মাওলানা হযরত খাজা শাহ আমির জামান কেবলা কাবার, সুলতানুল মুনাজিরিন হযরতুল আল্লামা মুফতি হারুন রশিদ শাহ আমির ভান্ডারী রহমতুল্লাহ আলাইহির আঁই তৃতীয় শাহজাদা আলহাজ সৈয়দ মোহাম্মদ শামুন রশিদ আমিরি, আলহাজ মাওলানা মোহাম্মদ জাহাঙ্গীর আলমর আল কাদেরীরে, আমিরিরে, আঁই আঁর পক্ষত্তুন তরিকতর হেলাফত, তরিকতর তালিম, তরতিব, তরবিয়ত দিবাল্লাই আঁর পক্ষত্তুন আঁই হেলাফত প্রদান গইল্লাম। আমির ভান্ডার শরীফ, আমির মঞ্জিলর হুজরা শরীফর মাঝে আজিয়া আঁই ইয়ান আঁই মিডিয়ার মাধ্যমে প্রকাশ গইল্লাম। বিশেষ গরি আঁইও আশা গরির হকভাবে সুন্নিয়তর হেদমত, তরিকতর হেদমত আঞ্জাম দিবো, এই আশাবাদী আমি লইয়ার দরবার মাঝে আঁই আরজি রাখির। তাঁই এভাবেই তরিকতর হাজ আঞ্জাম দিবো। আমির আউলিয়ার আরো ফয়েজাত আরো বেশি বেশি লাভ গরি ইহকাল পরকালর কামিয়াবি লাভ গরিবো আর অপরকেও দান গরিবো, এই আশা ব্যক্ত গরি আঁই এখানে ফরিয়াদ গরির, প্রত্যেকর প্রতি আঁই আহ্বান জানাইর। আর অনরা দোয়া গরিবান, আঁইও দোয়া গরির। ইয়ান কেয়ামতর ময়দানো এই পরিচয় লইয়েরে উডিবাল্লাই, শাফাআত লাভ গরিবাল্লাই তৌফিক দান গরক। আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দেশ এবং প্রবাস থেকে, কাছে এবং দূরের থেকে, বিশ্বের যে যে প্রান্ত থেকে দেখতেছেন, আমি বর্তমান আমির ভান্ডার দরবার শরীফের মধ্যে আছি। আমার গাউসুল আজম মাইজভান্ডারী রদিয়াল্লাহু তাআলা আনহুর রুহানি তজল্লি, যাকে এক নজরে গাউসে ভান্ডারী কালাসোনা যাকে ডাকতেন, আমিরুজ্জামান রদিয়াল্লাহু তাআলা আনহুর দরবারে মোবারকাত আমি উপস্থিত এবং উনার আমিরুজ্জামানের সুযোগ্য পুত্র, মোনাজারায়ে আহলে সুন্নত মুফতি আজম আল্লামা পীরে তরিকত হারুন রশিদ রহমতুল্লাহ আলাইহির সুযোগ্য সাহেবজাদা পীরে তরিকত এস এম শামুনুর রশিদ মাদ্দা জিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতি, উনি মহব্বত সহকারে আমার আমিরুজ্জামান রদিয়াল্লাহর নুরানি খুশবু মহব্বত সহকারে আমাকে প্রদান করলেন, যে তবরুকাত, আমাকে যে খেলাফত দান করলেন, আমি উনার কদমে সালাম এবং আরজি জানাচ্ছি, আল্লাহ যেন আমার বাজানর হায়াত দারাজ করে, আমিন। এবং যে দায়িত্ব আমাকে দিলেন, আমার বাজান, আমি এতটুকু যোগ্য ন, ভালোবাসা, মহব্বত যে আছে, এটার প্রতিদান, মহব্বতের, আমির জামান শাহর মহব্বতের ভালোবাসা আমাকে দিলেন। তো সেই জন্য আল্লাহ যেন এই কাজটা, যে দায়িত্বটা দিলেন আমার আমির জানের উসিলায়, আমিরুজ্জামান শাহর উসিলায়, গাউসুল আজম মাইজভান্ডারী রদিয়াল্লাহর উসিলায়, আমার বাজান পীরে তরিকত আল্লামা শামুনুর রশিদ মাদ্দাজিল্লুল আলীর উসিলায় এবং পীরে তরিকত আল্লামা হারুন রশিদ, মুফতি আজম, মুফতি হারুন রশিদ রহমতুল্লাহ আলাইহির উসিলায় যেন আমি এই তরিকতের কাজটা যেন চালাইতে পারি, আল্লাহ যেন সেই তৌফিক দান করে। এবং আলহামদুলিল্লাহ, মিডিয়ার মাধ্যমে আমার বাজান দুনিয়াবাসীকে জানাইলেন, আলহামদুলিল্লাহ, যারা দেশ এবং প্রবাস থেকে দেখতেছেন, এই তবরুকাত আমাকে যে দিলেন, আজকে এই আমির ভান্ডার দরবার শরীফ এবং উনার হুজারার মধ্যে এখন আলহামদুলিল্লাহ, এই নিয়ামত যেন পালন করতে পারি, একটু দোয়া, সংক্ষিপ্ত আমার জন্য, আপনাদের জন্য, জাতির জন্য একটু দোয়া করবেন। আল্লাহ। اللهم آمين. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. آمين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. آمين. اللهم صل على سيدنا محمد وعلى آل محمد معدن الجود والكرم، منبع العلم والحلم والحكم وبارك وسلم. آمين. আল্লাহ পাক পরওয়ারদিগার গাউসুল আজম বাগদাদি হযরত খাজা আজমির হযরত বাহাউদ্দিন নকশবন্দি মুজাদ্দিদে আলফে সানি, গাউসুল আজম নূরে আলম শাহ আজম শাহ সৈয়দ আহমদুল্লাহ মাইজভান্ডারী কেবলা কাবার উসিলা, আমি আওলাদে মাইজভান্ডারীর উসিলা, আমির সৈয়দনা মাওলানা হযরত খাজা শাহ আমির জামান শাহ সাহেব কেবলা কাবার উসিলা, আওলাদে আমির ভান্ডারীর উসিলা, সুলতানুল মুনাজিরিন হযরতুল আল্লামা মুফতি হারুন রশিদ শাহ আমির ভান্ডারীর উসিলা, খাস গরি আলহাজ মোহাম্মদ জাহাঙ্গীর আলম কাদির আল্লাহ এই দায়িত্ব অক্ষরে অক্ষরে পালন করে সুন্নিয়তের, তরিকতের আঞ্জাম দেবার, হেদমত করার জন্য জাহির বাতিনি ভাবে শক্তি দান করুন। আমিন। আল্লাহ তান পরিবার, তান শারীরিক, তান মানসিক সব কিছু আল্লাহ তুমি হেফাজত করুন আল্লাহ। বিশেষ করে সুন্নিয়ত আলেমকে তুমি হেফাজত করিও আল্লাহ। শেষ পর্যন্ত আখির ওয়াক্ত আল্লাহ এই তালিম দিয়ে, ঈমান নিয়ে, আমল নিয়ে এই দুনিয়া থেকে তলব পাওয়ার জন্য কলমা শরীফ পড়ে পড়ে রসুল করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নুরানি চেহারা দেখে দেখে আল্লাহ দুনিয়া হতে যাওয়ার তৌফিক দান করে দিও আল্লাহ। আমিন। হালাল হারাম ন্যায় অন্যায় ফরক করার তৌফিক দান করে দিও আল্লাহ। সাথে সাথে আমাদের সবার ফরিয়াদ মোনাজাতকে আল্লাহ তুমি কবুল করে নিও আল্লাহ। আমিন। وصلى الله تعالى على خير محمد وعلى أزواجه وذريته وآل بيته وعترته أجمعين وارحمنا بحق شهادة لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. السلام عليكم ورحمة الله. আল্লাহু আকবার। আলহামদুলিল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মাওলানা মোহাম্মদ জাহাঙ্গীর আলম আল কাদেরীরে, আমিরীরে, আঁই আঁর পক্ষত্তুন তরিকতর হেলাফত, তরিকতর তালিম, তরতিব, তরবিয়ত দিবাল্লাই আঁর পক্ষত্তুন আঁই হেলাফত প্রদান গইল্লাম। আমির ভান্ডার শরীফ, আমির মঞ্জিলর হুজরা শরীফর মাঝে আজিয়া আঁই ইয়ান আঁই মিডিয়ার মাধ্যমে প্রকাশ গইল্লাম। বিশেষ গরি আঁইও আশা গরির হকভাবে সুন্নিয়তর হেদমত, তরিকতর হেদমত আঞ্জাম দিবো, এই আশাবাদী আমির আউলিয়ার দরবার মাঝে আঁই আরজি রাখির। তাঁই এভাবেই তরিকতর হাজ আঞ্জাম দিবো। আমির আউলিয়ার আরো ফয়েজাত আরো বেশি বেশি লাভ গরি ইহকাল পরকালর কামিয়াবি লাভ গরিবো আর অপরকেও দান গরিবো, এই আশা ব্যক্ত গরি আঁই এখানে ফরিয়াদ গরির, প্রত্যেকর প্রতি ইয়ান আঁই আহ্বান জানাইর। আর অনরা দোয়া গরিবেন, আঁইও দোয়া গরির। ইয়ান কেয়ামতর ময়দানো এই পরিচয় লইয়েরে উডিবাল্লাই, শাফাআত লাভ গরিবাল্লাই তৌফিক দান গরক। আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দেশ এবং প্রবাস থেকে, কাছে এবং দূরের থেকে, বিশ্বের যে যে প্রান্ত থেকে দেখতেছেন, আমি বর্তমান আমির ভান্ডার দরবার শরীফের মধ্যে আছি। আমার গাউসুল আজম মাইজভান্ডারী রদিয়াল্লাহু তাআলা আনহুর রুহানি তজল্লি, যাকে এক নজরে গাউসে ভান্ডারী কালা সোনা যাকে ডাকতেন, আমিরুজ্জামান রদিয়াল্লাহু তাআলা আনহুর দরবারে মোবারকাত আমি উপস্থিত এবং উনার আমিরুজ্জামানের সুযোগ্য পুত্র, মুনাজারায়ে আহলে সুন্নত মুফতি আজম আল্লামা পীরে তরিকত হারুনুর রশিদ রহমতুল্লাহ আলাইহির সুযোগ্য সাহেবজাদা পীরে তরিকত এস এম শামুনুর রশিদ মাদ্দা জিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতিহি, উনি মহব্বত সহকারে আমার আমিরুজ্জামান রদিয়াল্লাহর নুরানি খুশবু মহব্বত সহকারে আমাকে প্রদান করলেন, যে তবরুকাত আমাকে যে খেলাফত দান করলেন, আমি উনার কদমে সালাম এবং আরজি জানাচ্ছি, আল্লাহ যেন আমার বাজানরে হায়াত দারাজ করে, আমিন। এবং যে দায়িত্ব আমাকে দিলেন, আমার বাজান, আমি এতটুকু যোগ্য ন, ভালোবাসা মহব্বত যে আছে, এটার প্রতিদান মহব্বতের, আমির জামান শাহর মহব্বতের ভালোবাসা আমাকে দিলেন। তো সেই জন্য আল্লাহ যেন এই কাজটা, যে দায়িত্বটা দিলেন আমার আমির জানের উসিলায়, আমিরুজ্জামান শাহর উসিলায়, গাউসুল আজম মাইজভান্ডারী রদিয়াল্লাহর উসিলায়, আমার বাজান পীরে তরিকত আল্লামা শামুনুর রশিদ মাদ্দা জিল্লুহুল আলীর উসিলায় এবং পীরে তরিকত আল্লামা হারুনুর রশিদ মুফতি আজম, মুফতি হারুনুর রশিদ রহমতুল্লাহ আলাইহির উসিলায় যেন আমি এই তরিকতের কাজটা যেন চালাইতে পারি, আল্লাহ যেন সেই তৌফিক দান করে। এবং আলহামদুলিল্লাহ, মিডিয়ার মাধ্যমে আমার বাজান দুনিয়াবাসীকে জানাইলেন, আলহামদুলিল্লাহ, যারা দেশ এবং প্রবাস থেকে দেখতেছেন, এই তবরুকাত আমাকে যে দিলেন, আজকে এই আমির ভান্ডার দরবার শরীফ এবং ওনার হুজারার মধ্যে এখন আলহামদুলিল্লাহ নিয়ামত যেন পালন করতে পারি, একটু দোয়া, সংক্ষিপ্ত আমার জন্য, আপনাদের জন্য, জাতির জন্য একটু দোয়া করবেন। আল্লাহ। اللهم آمين. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. آمين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. آمين. اللهم صل على سيدنا محمد وعلى آل محمد معدن الجود والكرم، منبع العلم والحلم والحكم، وبارك وسلم. আমিন। আল্লাহ পাক পরওয়ারদিগার গাউসুল আজম বাগদাদি হযরত খাজা আজমির হযরত বাহাউদ্দিন নকশি মুজাদ্দিদ আলফে সানি, গাউসুল আজম নূরে আলম শাহ আজম শাহ সৈয়দ আহমদুল্লাহ মাইজভান্ডারী কিবলা কাবার উসিলা, আমি আওলাদে মাইজভান্ডারীর উসিলা, আমিরুল আউলিয়া সৈয়দনা মাওলানা হযরত খাজা শাহ জামান শাহ সাহেব কিবলা কাবার উসিলা, আওলাদে আমির ভান্ডারীর উসিলা, সুলতানুল মুনাজিরিন হযরতুল আল্লামা মুফতি হারুন রশিদ শাহ আমির ভান্ডারীর উসিলা, খাস গরি আলহাজ মোহাম্মদ জাহাঙ্গীর আলম কাদেরী আল্লাহ এই দায়িত্ব অক্ষরে অক্ষরে পালন করে, আমিন। সুন্নিয়তের, তরিকতের আঞ্জাম দেবার, হেদমত করার জন্য জাহির বাতিন ভাবে শক্তি দান করুন। আমিন। আল্লাহ তান পরিবার, তান শারীরিক, তান মানসিক সব কিছু আল্লাহ তুমি হেফাজত করুন আল্লাহ। বিশেষ করে সুন্নিয়ত আলেমকে তুমি হেফাজত করিও আল্লাহ। শেষ পর্যন্ত আখির ওয়াক্ত আল্লাহ এই তালিম দিয়ে, ঈমান নিয়ে, আমল নিয়ে এই দুনিয়া থেকে তলব পাওয়ার জন্য কলমা শরীফ পড়ে পড়ে রসুল করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নুরানি চেহারা দেখে দেখে আল্লাহ দুনিয়া হতে যাওয়ার তৌফিক দান করে দিও আল্লাহ। আমিন। হালাল হারাম ন্যায় অন্যায় ফরক করার তৌফিক দান করে দিও আল্লাহ। সাথে সাথে আমাদের সবার ফরিয়াদ মোনাজাতকে আল্লাহ তুমি কবুল করে নিও আল্লাহ। আমিন। وصلى الله تعالى على خير محمد وعلى أزواجه وذريته وآل بيته وذريته أجمعين وارحمنا بحق شهادة لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. السلام عليكم ورحمة الله. আল্লাহু আকবার। আলহামদুলিল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মোহাম্মদ জাহাঙ্গীর আলম আল কাদেরী আমিরিরে আঁই আমির ভান্ডার শরীফ আমির মঞ্জিল পক্ষত্তুন আমিরুল আউলিয়া সৈয়দনা মাওলানা হযরত খাজা শাহ আমির জামান কেবলা কাবার, সুলতানুল মুনাজিরিন হযরতুল আল্লামা মুফতি হারুন রশিদ শাহ আমির ভান্ডারী রহমতুল্লাহ আলাইহির আঁই তৃতীয় শাহজাদা আলহাজ সৈয়দ মোহাম্মদ শামুন রশিদ আমিরি, আলহাজ মাওলানা মোহাম্মদ জাহাঙ্গীর আলমর আল কাদেরীরে আমিরিরে আঁই আঁর পক্ষত্তুন তরিকতর হেলাফত, তরিকতর তালিম, তরতিব, তরবিয়ত দিবার লাই আঁর পক্ষত্তুন আঁই হেলাফত প্রদান গইল্লাম। আমির ভান্ডার শরীফ, আমির মঞ্জিলর হুজরা শরীফর মাঝে আজিয়া আঁই ইয়ান আঁই মিডিয়ার মাধ্যমে প্রকাশ গইল্লাম। বিশেষ গরি আঁইও আশা গরির হকভাবে সুন্নিয়তর হেদমত, তরিকতর হেদমত আঞ্জাম দিবো, এই আশাবাদী আমিরুল আউলিয়ার দরবার মাঝে আঁই আরজি রাখির। তাঁই এভাবেই তরিকতর হাজ আঞ্জাম দিবো। আমিরুল আউলিয়ার আরো ফয়েজাত আরো বেশি বেশি লাভ গরি ইহকাল পরকালর কামিয়াবি লাভ গরিবো আর অপরকেও দান গরিবো, এই আশা ব্যক্ত গরি আঁই এখানে ফরিয়াদ গরির, প্রত্যেকর প্রতি আঁই আহ্বান জানাইর। আর অনরা দোয়া গরিবেন, আঁইও দোয়া গরির। ইয়ান কেয়ামতর ময়দানো এই পরিচয় লইয়েরে উডিবার লাই, শাফাআত লাভ গরিবার লাই তৌফিক দান গরক। আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দেশ এবং প্রবাস থেকে, কাছে এবং দূরের থেকে, বিশ্বের যে যে প্রান্ত থেকে দেখতেছেন, আমি বর্তমান আমির ভান্ডার দরবার শরীফের মধ্যে আছি। আমার গাউসুল আজম মাইজভান্ডারী রদিয়াল্লাহু তাআলা আনহুর রুহানি তজল্লি, যাকে এক নজরে গাউসে ভান্ডারী কালা সোনা যাকে ডাকতেন, আমিরুজ্জামান রদিয়াল্লাহু তাআলা আনহুর দরবারে মোবারকাত আমি উপস্থিত এবং উনার আমিরুজ্জামানের সুযোগ্য পুত্র, মুনাজারায়ে আহলে সুন্নত মুফতি আজম আল্লামা পীরে তরিকত হারুন রশিদ রহমতুল্লাহ আলাইহির সুযোগ্য সাহেবজাদা পীরে তরিকত এস এম শামুনুর রশিদ মাদ্দাজিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতি, উনি মহব্বত সহকারে আমার আমিরুজ্জামান রাদিয়াল্লাহর নুরানি খুশবু মহব্বত সহকারে আমাকে প্রদান করলেন, যে তবরুকাত আমাকে যে খেলাফত দান করলেন, আমি উনার কদমে সালাম এবং আরজি জানাচ্ছি, আল্লাহ যেন আমার বাজানরে হায়াত দারাজ করে, আমিন। এবং যে দায়িত্ব আমাকে দিলেন, আমার বাজান, আমি এতটুকু যোগ্য ন, ভালোবাসা মহব্বত যে আছে, এটার প্রতিদান মহব্বতের, আমির জামান শাহর মহব্বতের ভালোবাসা আমাকে দিলেন। তো সেই জন্য আল্লাহ যেন এই কাজটা, যে দায়িত্বটা দিলেন আমার আমির জানের উসিলায়, আমিরুজ্জামান শাহর উসিলায়, গৌসুল আজম মাইজভান্ডারী রাদিয়াল্লাহর উসিলায়, আমার বাজান পীরে তরিকত আল্লামা শামুনুর রশিদ মাদ্দাজিল্লুল আলীর উসিলায় এবং পীরে তরিকত আল্লামা হারুনুর রশিদ, মুফতি আজম, মুফতি হারুনুর রশিদ রহমতুল্লাহ আলাইহির উসিলায় যেন আমি এই তরিকতের কাজটা যেন চালাইতে পারি, আল্লাহ যেন সেই তৌফিক দান করে। এবং আলহামদুলিল্লাহ, মিডিয়ার মাধ্যমে আমার বাজান দুনিয়াবাসীকে জানাইলেন, আলহামদুলিল্লাহ, যারা দেশ এবং প্রবাস থেকে দেখতেছেন, এই তবরুকাত আমাকে যে দিলেন, আজকে এই আমির ভান্ডার দরবার শরীফ এবং উনার হুজারার মধ্যে এখন আলহামদুলিল্লাহ নিয়ামত যেন পালন করতে পারি, একটু দোয়া, সংক্ষিপ্ত আমার জন্য, আপনাদের জন্য, জাতির জন্য একটু দোয়া করবেন। আল্লাহ। اللهم آمين. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. آمين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. آمين. اللهم صل على سيدنا محمد وعلى آل محمد معدن الجود والكرم، منبع العلم والحلم والحكم وبارك وسلم. আমিন। আল্লাহ পাক পরওয়ারদিগার গাউসুল আজম বাগদাদি হযরত খাজা আজমির হযরত বাহাউদ্দিন নকশি মুজাদ্দিদ আলফে সানি, গাউসুল আজম নূরে আলম শাহ আজম শাহ সৈয়দ আহমদুল্লাহ মাইজভান্ডারী কিবলা কাবার উসিলা, আমি আওলাদে মাইজভান্ডারীর উসিলা, আমির সৈয়দনা মাওলানা হযরত খাজা শাহ আমির জামান শাহ সাহেব কিবলা কাবার উসিলা, আওলাদ আমির ভান্ডারীর উসিলা, সুলতানুল মুনাজিরিন হযরতুল আল্লামা মুফতি হারুন রশিদ শাহ আমির ভান্ডারীর উসিলা, খাস গরি আলহাজ মোহাম্মদ জাহাঙ্গীর আলম কাদেরী আল্লাহ এই দায়িত্ব অক্ষরে অক্ষরে পালন করে, আমিন। সুন্নিয়তের, তরিকতের আঞ্জাম দেবা হেদমত করার জন্য জাহির বাতিন ভাবে শক্তি দান করুন। আমিন। আল্লাহ তান পরিবার, তান শারীরিক, তান মানসিক সব কিছু আল্লাহ তুমি হেফাজত করুন আল্লাহ। বিশেষ করে সুন্নিয়ত আলেমকে তুমি হেফাজত করিও আল্লাহ। শেষ পর্যন্ত আখির ওয়াক্ত আল্লাহ এই তালিম দিয়ে, ঈমান নিয়ে, আমল নিয়ে এই দুনিয়া থেকে তলব পাওয়ার জন্য কলমা শরীফ পড়ে পড়ে রসুল করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নুরানি চেহারা দেখে দেখে আল্লাহ দুনিয়া হতে যাওয়ার তৌফিক দান করে দিও আল্লাহ। আমিন। হালাল হারাম ন্যায় অন্যায় ফরক করার তৌফিক দান করে দিও আল্লাহ। সাথে সাথে আমাদের সবার ফরিয়াদ মুনাজাতকে আল্লাহ তুমি কবুল করে নিও আল্লাহ। আমিন। وصلى الله تعالى على محمد وعلى أزواجه وذريته وآل بيته وذريته أجمعين وارحمنا بحق شهادة لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. السلام عليكم ورحمة الله. আল্লাহু আকবার। আলহামদুলিল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মাওলানা মোহাম্মদ জাহাঙ্গীর আলমর আল কাদেরীরে, আমিরীরে, আঁই আঁর পক্ষত্তুন তরিকতর হেলাফত, তরিকতর তালিম, তরতিব, তরবিয়ত দিবাল্লাই আঁর পক্ষত্তুন আঁই হেলাফত প্রদান গইল্লাম। আমির ভান্ডার শরীফ, আমির মঞ্জিলর হুজরা শরীফর মাঝে আজিয়া আঁই ইয়ান আঁই মিডিয়ার মাধ্যমে প্রকাশ গইল্লাম। আমিন। বিশেষ গরি আঁইও আশা গরির হকভাবে সুন্নিয়তর হেদমত, তরিকতর হেদমত আঞ্জাম দিবো, এই আশাবাদী আমি লইয়ার দরবার মাঝে আঁই আরজি রাখির। তাঁই এভাবেই তরিকতর হাজ আঞ্জাম দিবো। আমির আউলিয়ার আরো ফয়জাত আরো বেশি বেশি লাভ গরি ইহকাল পরকালর কামিয়াবি লাভ গরিবো আর অপরকেও দান গরিবো, এই আশা ব্যক্ত গরি আঁই এখানে ফরিয়াদ গরির, প্রত্যেকর প্রতি আঁই আহ্বান জানাইর। আর অনরা দোয়া গরিবেন, আঁইও দোয়া গরির। ইয়ান কিয়ামতর ময়দানো এই পরিচয় লইয়েরে উডিবাল্লাই, শাফাআত লাভ গরিবাল্লাই তৌফিক দান গরুক। আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দেশ এবং প্রবাস থেকে, কাছে এবং দূরের থেকে, বিশ্বের যে যে প্রান্ত থেকে দেখতেছেন, আমি বর্তমান আমির ভান্ডার দরবার শরীফের মধ্যে আছি। আমার গাউসুল আজম মাইজভান্ডারী রদিয়াল্লাহু তাআলা আনহুর রুহানি তজল্লি, যাকে এক নজরে গাউসে ভান্ডারী, কালা সোনা যাকে ডাকতেন, আমিরুজ্জামান রাদিয়াল্লাহু তাআলা আনহুর দরবারে মোবারকাত আমি উপস্থিত এবং উনার আমিরুজ্জামানের সুযোগ্য পুত্র, মোনাজারায়ে আহলে সুন্নত মুফতি আজম আল্লামা পীরে তরিকত হারুনুর রশিদ রহমতুল্লাহ আলাইহির সুযোগ্য সাহেবজাদা পীরে তরিকত এস এম শামুনুর রশিদ মাদ্দা জিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতি, উনি মহব্বত সহকারে আমার আমিরুজ্জামান রাদিয়াল্লাহর নুরানি খুশবু মহব্বত সহকারে আমাকে প্রদান করলেন, যে তবরুকাত, আমাকে যে খেলাফত দান করলেন, আমি উনার কদমে সালাম এবং আরজি জানাচ্ছি, আল্লাহ যেন আমার বাজানরে হায়াত দারাজ করে, আমিন। এবং যে দায়িত্ব আমাকে দিলেন, আমার বাজান, আমি এতটুকু যোগ্য ন, ভালোবাসা মহব্বত যে আছে, এটার প্রতিদান মহব্বতের, আমির জামান শাহর মহব্বতের ভালোবাসা আমাকে দিলেন। তো সেই জন্য আল্লাহ যেন এই কাজটা, যে দায়িত্বটা দিলেন আমার আমির জানের উসিলায়, আমিরুজ্জামান শাহর উসিলায়, গৌসুল আজম মাইজভান্ডারী রাদিয়াল্লাহর উসিলায়, আমার বাজান পীরে তরিকত আল্লামা শামুনুর রশিদ মাদ্দা জিল্লুহুল আলীর উসিলায় এবং পীরে তরিকত আল্লামা হারুনুর রশিদ, মুফতি আজম, মুফতি হারুনুর রশিদ রহমতুল্লাহ আলাইহির উসিলায় যেন আমি এই তরিকতের কাজটা যেন চালাইতে পারি, আল্লাহ যেন সেই তৌফিক দান করে। এবং আলহামদুলিল্লাহ, মিডিয়ার মাধ্যমে আমার বাজান দুনিয়াবাসীকে জানাইলেন, আলহামদুলিল্লাহ, যারা দেশ এবং প্রবাস থেকে দেখতেছেন, এই তবরুকাত আমাকে যে দিলেন, আজকে এই আমির ভান্ডার দরবার শরীফ এবং উনার হুজারার মধ্যে এখন আলহামদুলিল্লাহ নিয়ামত যেন পালন করতে পারি, একটু দোয়া সংক্ষিপ্ত আমার জন্য, আপনাদের জন্য, জাতির জন্য একটু দোয়া করবেন। আল্লাহ। اللهم آمين. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. آمين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. آمين. اللهم صل على سيدنا محمد وعلى آل محمد معدن الجود والكرم، منبع العلم والحلم والحكم، وبارك وسلم. آمين. আল্লাহ পাক পরওয়ারদিগার গাউসুল আজম বাগদাদি হযরত খাজা আজমির হযরত বাহাউদ্দিন নকশবন্দি মুজাদ্দিদ আলফে সানি, গাউসুল আজম নূরে আলম শাহ আজম শাহ সৈয়দ আহমদুল্লাহ মাইজভান্ডারী কিবলা কাবার উসিলা, আমি আওলাদে মাইজভান্ডার উসিলা, আমির সৈয়দনা মাওলানা হযরত খাজা শাহ আমিরুজ্জামান শাহ সাহেব কিবলা কাবার উসিলা, আওলাদে আমির ভান্ডার উসিলা, সুলতানুল মুনাজিরিন হযরতুল আল্লামা মুফতি হারুন রশিদ শাহ আমির ভান্ডার উসিলা, খাস গরি আলহাজ মোহাম্মদ জাহাঙ্গীর আলম কাদেরী আল্লাহ, এই দায়িত্ব অক্ষরে অক্ষরে পালন করে সুন্নিয়তের, তরিকতের আঞ্জাম দেবার, হেদমত করার জন্য জাহির বাতিন ভাবে শক্তি দান করুন। আমিন। আল্লাহ তান পরিবার, তান শারীরিক, তান মানসিক সব কিছু আল্লাহ তুমি হেফাজত করুন আল্লাহ। বিশেষ করে সুন্নিয়ত আলেমকে তুমি হেফাজত করিও আল্লাহ। শেষ পর্যন্ত আখির ওয়াক্ত আল্লাহ এই তালিম দিয়ে, ঈমান নিয়ে, আমল নিয়ে এই দুনিয়া থেকে তলব পাওয়ার জন্য কলমা শরীফ পড়ে পড়ে রসুল করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নুরানি চেহারা দেখে দেখে আল্লাহ দুনিয়া হতে যাওয়ার তৌফিক দান করে দিও আল্লাহ। আমিন। হালাল হারাম ন্যায় অন্যায় ফরক করার তৌফিক দান করে দিও আল্লাহ। সাথে সাথে আমাদের সবার ফরিয়াদ মুনাজাতকে আল্লাহ তুমি কবুল করে নিও আল্লাহ। আমিন। وصلى الله تعالى على خير محمد وعلى أزواجه وذريته وآل بيته وعترته أجمعين، وارحمنا بحق شهادة لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. السلام عليكم ورحمة الله. আল্লাহু আকবার। আলহামদুলিল্লাহ। আমির জামান শাহ আমির দন কালা সোনা, যারে হযরতে কালা সোনা হই ডাক মারি গিয়ে। ইবার হাছে বলে মানুষ হাদিয়া দিত। আমির জামান শাহরে কি দিত? তুই ইবা আত উজু চাইতো। দেখে দে টিঁয়াগুন হালাল ন, সুদের টিঁয়া, হারামের টিঁয়া, জুলুমের টিঁয়া। চোখ অলা তো। এই চোখ অলা নি? আমির জামান শাহ চোখ অলা ন না? চোখ মানি এইল্লা চোখ ন, যিবা আঁরা তো মেলাত দেখি দে ইবা হাডাত দেখে দে। সুবহানাল্লাহ কও না। চোখ মানি আঁর লাডি আর ইবার লাডি এক মিল ন গরিবো। এই চোখ অলা নি, চোখ আঁর গলো ইবার এক মিল ন গরিবো। وبصره الذي يبصر به। ইবার চোখ ইবা খোদার চোখ অই গিয়ে গই। তুই ইবা এই উত্তর আতত দেখে দে টিঁয়াগুন হালাল ন, সুদের টিঁয়া, হারামের টিঁয়া, জুলুমের টিঁয়া। তখন ইতারে বেইজ্জত ন গইত্তো আমির জামান শাহ। হদ্দে উন আঁর ইতানর তলে ঠেঙের নিচে ফাড়ির তলে গলাই দে। টিঁয়া গলাই দিল দে হডে? ঠেঙর তলে। আর হদুয়া মানুষ আইস্যে, হুজুর এগুন বড় হষ্ট গরি জমাই। একবারে রাইত দিন ফরিশ্রম গরি দে, আল চাষ গরি, রিক্সা চালাইয়েরে আন্নি দে। আমির জামান শাহ চোখ কাড়িয়েরে দেখে দে। আচ্ছা, কও না। টিঁয়াগুন কি আছে? হদ্দে উন আঁর ইতানর তনে গলা। অগুন গলাইল দে, এগুন গলাইল দে ইতানর তলে। তাঁর বাজানত্তে বিবি আছিল দে হউয়া। শেষ পর্যায়ে লাস্ট বিবিয়ে হইতো দে, অনে টিঁয়া লঅনর ঢক্কা বদলি গেইয়ে গই। কিছু গলাই দিলা দে, কিছু ইতানের তলে, হ্যাঁ, কিছু মাথার তলে গলাইলা। হদে বিবি, ন তো বুঝিলা। এই শরীল ইয়ান তাজা গইত্তে, ইমান ইয়ান ফরিষ্কার গইত্তে আঁর হজরতর দরবারত আঁত্তে দীর্ঘ বছর সাধনা গরা ফরিগি। ইতার সামান্য হারাম টিঁয়া দি আঁর শরীল ইয়ান আঁই নষ্ট গরিত ফাইত্তাম ন। ওই ঠেঙ্গর তলে টিঁয়া যেগুন আছে, ওই অইন্য, ইন্দি হিন্দু ফারা আছে ন না? ইতারা ফইর মিসকিন আইলে, ইতানের ঠেঙ্গর তলে টিঁয়াউন তারারে, এই যে কও না, উইতারে আর শরম ন দিলাম দেরি। দি ফেলাইয়ো। আর ইন্দি যেগুন ইতানের তলে দিয়ে, এগুন ভক্তবৃন্দ আইলে ইতারারে লান্দি বাড়িয়েরে ভাত খাবাই দিয়ো। আহা। বুঝাইত ফারগি নে? কুতুবদিয়ার মালকশা হুজুর, গৌসে মুক্তার। ইবারে দাওয়াত দিয়ে দে একদিন আনোয়ারা। হডে? ডাইরেক্ট আনোয়ারা হইদ্দে, জাগার নাম ন হইদ্দে, একদিন আঁরে এডে ফাইলে বত্তা বানাইবো। জাগা ইয়ানর নাম ন হইদ্দে। এনে আপাতত আনোয়ারা ধরো না। এই তো কন নি। আনোয়ারা এক জাগাত মালকশা হুজুররে কি দিয়ে? এত হুজুর জলওয়া, বেক ঠিক আছে। তো মালকশা হুজুরে হদ্দে, আঁরে দাওয়াত দিয়স গম অইয়ে। তো মাইনষে হাদিয়া ন দের না? কেউ 50 টিকিয়া, কেউ শতি, কেউ 500। হাজারি ন আছিল এত্তে। আচ্ছা, কন নি? হ্যাঁ। ইতারা বাজি গেইয়ে দে না? ওবা মাজননী অল। উগ্গা আদাওয়ালা ফান খাই ফেলা, মাথা ঘুরাইলে বইতে আইবে। ইক্কু উজু খিয়াল গরো। একজনে ডাক দিতে হইদ্দি, আস্তে গরি ডাক দও। আঁর ওয়াজ যারগই ইন্দি ডিস্টার্ব অই যার। কি হইতে মাসলে, ও মালকশা হুজুর। কুতুবদিয়ার মালকশা হুজুর। দাওয়াত দিয়ে কইলাম তো হডে? আনোয়ারা। এক্কিনেদি ধরিবা দেরি আপাতত। হাদিয়া দেন না? মালকশা হুজুর হদ্দে, আঁরে দিয়া ফইত্তো ন, ইন্দি ফেলা। এক্কে খিয়াল গরো। ইন্দি লাগো। আঁর আতত ন দ্যো, হডে লাগো? এডে টেবিলত লাগো অথবা বিছানত লাগো। তো বেয়াগ্গুন ইন্দি ইন্দি লাগের। মোটামুটি দিয়া অইয়ে, কও না। মালকশা হুজুরে হদ্দে, আঁরে দাওয়াত দি আইন্নস দে হনরে? হদ্দে, ও বাজান, আঁই আন্নি দে। উগ্গুয়াই আন্নি দেরি আশেকে। ও বাজান, আঁই আন্নি দে। হদ্দে, কিয়া তুই? টিঁয়া ইতারা দি গেইয়ে দে উন উল্ডে ফেলা। উনরে তালি ফেলা, এইসব। হজালি উল্ডে ফেলা। হদ্দে, তোত্তে চেরাগ আছে না মোমবাতি আছে? হদ্দে, চেরাগ আছে। হদ্দে, কেন জ্বালাইয়েরে? ইতে হদ্দে, হুজুরর কি গরি ফেলা হইত ফাইত্তাম ন। না হনো ঘরগানত তো সাল্লাম জ্বালাই দের। হইত ফাইত্তাম ন। চেরাগ আনিয়েরে টিঁয়া আর কিয়রে ধইত্তো ন দের। টিঁয়া অল এক্কান এক্কান কি দের? আচ্ছা, হন নি? টিঁয়া ফুরি ফেলার দে। হদুয়ার হইলজা ছিরি যার গই। ও বাজান, যে 500 ফুরি ফেলার গম ন লাইলে ফিক্কা মারি দও না। যেভাবে জ্বলা শুরু গইল্লে টিঁয়ারে। এক একজনে ফুছার লর, ও বাজান, কি অইয়ে দে, টিঁয়া কা ফুইত্তা লাইগ্গো? হদ্দে, তোরা আঁত্তুন কৈফিয়ত কা তোয়ার, তোরা আঁত্তুন মহব্বত লাইগ্গে দিয়স। আঁই কি গরুম ইয়ানর কৈফিয়ত তোরারে? বড় গরি হ। তো হুজুর কৈফিয়ত ন দিলে না মহব্বত গরি হন। তো মালকশা হুজুরে হদ্দে, শরীল ইয়ান সাধনা গরগি দে বড় হষ্ট অইয়ে। এডে বউত জনর হারামের ফইসা, সুদর ফইসা, ঘুষর ফইসা, আঁর এডে আই গেইয়ে গই। আঁই বেগ্গুন চোগে দেখির। ইয়াল্লাই জ্বলার ফরে যিয়ান থাই যাইবো বুঝিবি দে ইয়ান হালাল। জ্বলার ফরে টিঁয়া যিয়ান থাই যাইবো মনে গরিবি দে ইয়ান হালাল। এই হালাল টিঁয়া ইয়ান এই মালকশা হুজুরর ভিতরে ঢুকিবো দে, বড় গরি হ। তইলে অলি আল্লাহ অল হালাল হারাম চিন্নে না? বড় গরি হ, সুবহানাল্লাহ। গৌসুল আজম মাইজভান্ডারী রদিয়াল্লাহু তাআলা আনহু। ইবার হাছে একজন উগ্গুয়া কুড়া লই গিয়ে, দেশি কুড়া, এত্তে তো ফারাম ন আছিল। কও না? ও বাজান, ইবা অনল্লাই আন্নি দে। হযরত কেবলা, ও আইন্নুস গম অইয়ে, লইত ফাইত্তাম ন? আইন্নুস বড় ভালা অইয়ে, কিন্তু কুরো, ও বাজান কি, আঁই কি দোষ গইল্লাম? হদ্দে তুই দোষ ন গরর, কুরো ইবা ফরিয়ার ধান খাইয়ে দে। তুই কিল্লা দোষ গরিবি, ইবা ফরার ধান খাইয়ে দে, তুই ফরিয়ার ধান খাইয়ে দে, এইল্লা কুরো আঁর ফবিত্র শরীরত গলাইয়েরে, আঁর ফবিত্র শরীর ইয়ান নষ্ট গরিত ফাইত্তাম ন, বড় গরি হঅ। তইলে অলি আল্লাহ বাইচ্চে না? হালাল হারাম বাইচ্চে না? তইলে তুই এক্কান জিনিস বুঝাইলাম দে হক। কি কইলাম দে? হক। হনো কেউ এনে ফইসা কড়ি বাড়ি গেইয়ে গই, ফোয়াছাও ক্ষমতা বাড়ি গেইয়ে গই, এনে ঠেলের দে জাগা। জবিনত গেলে জবিন ঠেলের, ভিডাত অইলে, এইল্লা আছে মানলা না? লাইলো ইয়া ঝামেলা ন গরো, এক্কে খিয়াল গরো। যে ব্যক্তি 4 আঙ্গুল জাগা, বেশি আর ন যাইর। আঁর রসুলে হদ্দে, যে ব্যক্তি 4 আঙ্গুল জাগা একজনত্তুন একজনে ঠেলি লইয়ে, কিয়ামতর দিন শুধু মরণর দের, গোডা জাগা ফিডর উদ্দি তুলি দিবো দে, আর ঠেলিবি নি কঅ? এহন তুই মরণর দের, জাগার ভাগ লইন্যা মানুষ ফা গেইয়ে, কিন্তু উগ্গুয়া ফোয়া ফিডর ভাগ লইন্যা ফা গেইয়ে না? তো হন বুঝে ঠেলিলি? এগুন ওয়াজ গরিদ্দে। শিরোনাম খিয়াল রাইক্কো। যদি মস্কারি গরি গো দে অয়, ঠেং কাডিয়ে দে। ইয়ান উজু খিয়াল রাইক্কো। মুই কই কই যাইর গই দে। তইলে আইয়ন জাগা ঠেলইন্যা অল। ভাই অইলদে একজন অথবা দুইজন, বইন অইলদে তিন্নুয়া। আপাতত উদাহরণ দিদ্দে। বাফের দিন্যা জাগা আছে ধরো না 500 গন্ডা। তইলে বইন অলে হক ন ফাইবো? বাফে বিয়ে দি গেইয়ে গই অথবা ভাই অলে বিয়ে দিয়ে যেনে এনে। কিন্তু হক ফাইবো না? তই বইন অলর এক্কান মনর আশা আছে দে, জাগা আছে, জাগা থক। হ, জাগা আছে? আঁই ফোয়াছা লই বড় ভিডাত আই এক্কানা নিয়াস ফেলাইয়ুম। অয় না? কিন্তু বউ ভাইয়ে বিয়ে গরি দিবা, বাতাসর লই যুদ্ধ গরে দে এইল্লা মাইয়াফোয়া। এসে হন নি? বাতাসর লই যুদ্ধ গরে দে এইল্লা মাইয়াফোয়া। বাতাসর লই যুদ্ধ গরের মানি? এক্কান লসিত হঅর ফুয়া দিয়ে দেরি হাফর। বাতাসে উড়াইয়েরে কির গিয়ে। ইবা তো আর দেব ধরন ন মানের, তোর মাইল্লা ফিরের বাতাস। খোদায় হদ্দে, আঁই যেডে লেখাই ন ফারি, এডে তুই কি লেখাই ফারদে? যেডে আঁরে ন ছাড়িতি। এই বুঝত আইয়ের না? তো বইন অলে খিয়াল গরি গেইল দে জাগা আছে জাগা। এহন দে বউ, ভাইয়ের বউ। ভাইয়ের বউঅর লাই বইনে ভিডাত আই কি ন ফার? শান্তি। ফোয়াছা লই এক্কানা দুই চাইর ফাঁচ রাইত, এক সাপ্তা দুই সাপ্তা থাইবো দে এইল্লা শান্তি ন ফার। তহন বইনে ভাইয়রে হইল দে, ভাই, আঁই আর বড় বাড়িত আইস্তাম ন, আঁর মন উডি গেইয়ে গই, তুই আঁর যেদ্দুর ফাইয়ুম, আঁর ভাগগুন আঁরে দি ফেলাইস। কিয়া ও বইন, তোর ভাগকা দিয়ুম, আছে ঠিক আছে তো। হদ্দে ন ভাই, তোর বউঅর আতত, তুইও বুঝর, আঁইও বুঝির। দিয়ুম। তইলে দি ফেলাইয়ুম। দিয়ুম। দিয়ুম, দিয়ুম কইতে কইতে আঁর ফুতু উতুর দইনে গিয়ে গই। আর ন দে। বাড়াই বাড়াই মস্কারি গরি গরি বইনের জাগা ন দে। ভাই ইবাত্তে আবাদুল আবাদ কিয়ামতর দিন জাহান্নামত জ্বলা ফরিবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মোহাম্মদ জাহাঙ্গীর আলম আল কাদেরী আমিরিরে আঁই আমির ভান্ডার শরীফ আমির মঞ্জিল পক্ষত্তুন আমির আলিয়া সাইয়েদনা মাওলানা হযরত খাজা শাহ আমিরুজ্জামান কেবলা কাবার, সুলতানুল মুনাজিরিন হযরতুল আল্লামা মুফতি হারুন রশিদ শাহ আমির ভান্ডারী রহমতুল্লাহ আলাইহির আঁই তৃতীয় শাহজাদা আলহাজ সৈয়দ মোহাম্মদ শামুন রশিদ আমিরি, আলহাজ মাওলানা মোহাম্মদ জাহাঙ্গীর আলমর আল কাদেরীরে, আমিরিরে, আঁই আঁর পক্ষত্তুন আমিন, আমিন, আমিন। তরিকতর হেলাফত, তরিকতর তালিম, তরতিব তরবিয়ত দিবাল্লাই আঁর পক্ষত্তুন আঁই হেলাফত প্রদান গইল্লাম আমির ভান্ডার শরীফ আমির মঞ্জিলর হুজরা শরীফত মাঝে আজিয়া আঁই ইয়ান আঁই মিডিয়ার মাধ্যমে প্রকাশ গইল্লাম। বিশেষ গরি আঁইও আশা গরির হকভাবে সুন্নিয়তর হেদমত, তরিকতর হেদমত আঞ্জাম দিবো, এই আশাবাদী আমির আউলিয়ার দরবার মাঝে আঁই আরজি রাখির। তাঁই এভাবে তরিকতর হাজ আঞ্জাম দিবো। আমির আউলিয়ার আরো ফয়েজাত আরো বেশি বেশি লাভ গরি ইহকাল পরকালর কামিয়াবি লাভ গরিবো আর অপরকেও দান গরিবো, এই আশা ব্যক্ত গরি আঁই এখানে ফরিয়াদ গরির, প্রত্যেকর প্রতি ইয়ান আঁই আহ্বান জানাইর। আর অনরা দোয়া গরিবান, আঁইও দোয়া গরির। ইয়ান কেয়ামতর ময়দানো এই পরিচয় লইয়েরে উডিবাল্লাই, শাফাআত লাভ গরিবাল্লাই তৌফিক দান গরক। আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দেশ এবং প্রবাস থেকে, কাছে এবং দূরের থেকে, বিশ্বের যে যে প্রান্ত থেকে দেখতেছেন, আমি বর্তমান আমির ভান্ডার দরবার শরীফের মধ্যে আছি। আমার গাউসুল আজম মাইজভান্ডারী রদিয়াল্লাহু তাআলা আনহুর রুহানি তজল্লি, যাকে এক নজরে গাউসে ভান্ডারী কালাসোনা যাকে ডাকতেন, আমিরুজ্জামান রদিয়াল্লাহু তাআলা আনহুর দরবারে মোবারকাত আমি উপস্থিত এবং উনার আমিরুজ্জামানের সুযোগ্য পুত্র, মোনাজারায়ে আহলে সুন্নত মুফতি আজম আল্লামা পীরে তরিকত হারুন রশিদ রহমতুল্লাহ আলাইহির সুযোগ্য সাহেবজাদা পীরে তরিকত এস এম শামুনুর রশিদ মাদ্দা জিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতি, উনি মহব্বত সহকারে আমার আমিরুজ্জামান রদিয়াল্লাহর নুরানি খুশবু মহব্বত সহকারে আমাকে প্রদান করলেন, যে তবরুকাত, আমাকে যে খেলাফত দান করলেন, আমি উনার কদমে সালাম এবং আরজি জানাচ্ছি, আল্লাহ যেন আমার বাজানরে হায়াত দারাজ করে, আমিন। এবং যে দায়িত্ব আমাকে দিলেন, আমার বাজান, আমি এতটুকু যোগ্য ন, ভালোবাসা মহব্বত যে আছে, এটার প্রতিদান মহব্বতের, আমির জামান শাহর মহব্বতের ভালোবাসা আমাকে দিলেন। তো সেই জন্য আল্লাহ যেন এই কাজটা, যে দায়িত্বটা দিলেন আমার আমির জানের উসিলায়, আমিরুজ্জামান শাহর উসিলায়, গাউসুল আজম মাইজভান্ডারী রদিয়াল্লাহর উসিলায়, আমার বাজান পীরে তরিকত আল্লামা শামুনুর রশিদ মাদ্দা জিল্লুল আলীর উসিলায় এবং পীরে তরিকত আল্লামা হারুনুর রশিদ, মুফতি আজম, মুফতি হারুনুর রশিদ রহমতুল্লাহ আলাইহির উসিলায় যেন আমি এই তরিকতের কাজটা যেন চালাইতে পারি, আল্লাহ যেন সেই তৌফিক দান করে। এবং আলহামদুলিল্লাহ, মিডিয়ার মাধ্যমে আমার বাজান দুনিয়াবাসীকে জানাইলেন, আলহামদুলিল্লাহ, যারা দেশ এবং প্রবাস থেকে দেখতেছেন, এই তবরুকাত আমাকে যে দিলেন, আজকে এই আমির ভান্ডার দরবার শরীফ এবং উনার হুজারার মধ্যে এখন আলহামদুলিল্লাহ নিয়ামত যেন পালন করতে পারি, একটু দোয়া সংক্ষিপ্ত আমার জন্য, আপনাদের জন্য, জাতির জন্য একটু দোয়া করবেন। আল্লাহ। اللهم آمين. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. آمين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. آمين. اللهم صل على سيدنا محمد وعلى آل محمد معدن الجود والكرم، منبع العلم والحلم والحكم، وبارك وسلم. آمين. আল্লাহ পাক পরওয়ারদিগার গাউসুল আজম বাগদাদি হযরত খাজা আজমির হযরত বাহাউদ্দিন নকশবন্দি মুজাদ্দিদ আলফে সানি, গাউসুল আজম নূরে আলম শাহ আজম শাহ সৈয়দ আহমদুল্লাহ মাইজভান্ডারী কেবলা কাবার উসিলা, আমি আওলাদে মাইজভান্ডারীর উসিলা, আমির আউলিয়া সৈয়দনা মাওলানা হযরত খাজা শাহ আমির জামান শাহ সাহেব কেবলা কাবার উসিলা, আওলাদে আমির ভান্ডারীর উসিলা, সুলতানুল মুনাজিরিন হযরতুল আল্লামা মুফতি হারুন রশিদ শাহ আমির ভান্ডারীর উসিলা, খাস গরি আলহাজ মোহাম্মদ জাহাঙ্গীর আলম কাদেরী আল্লাহ এই দায়িত্ব অক্ষরে অক্ষরে পালন করে সুন্নিয়তের তরিকতের আঞ্জাম দেওয়া হেদমত করার জন্য জাহির বাতিন ভাবে শক্তি দান করুন। আল্লাহ তান পরিবার, তান শারীরিক, তান মানসিক সব কিছু আল্লাহ তুমি হেফাজত করুন আল্লাহ। বিশেষ করে সুন্নিয়ত আলেমকে তুমি হেফাজত করিও আল্লাহ। শেষ পর্যন্ত আখির ওয়াক্ত আল্লাহ এই তালিম দিয়ে, ঈমান নিয়ে, আমল নিয়ে এই দুনিয়া থেকে তলব পাওয়ার জন্য কলমা শরীফ পড়ে পড়ে রসুল করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নুরানি চেহারা দেখে দেখে আল্লাহ দুনিয়া হতে যাওয়ার তৌফিক দান করে দিও আল্লাহ। হালাল হারাম ন্যায় অন্যায় ফরক করে তৌফিক দান করে দিও আল্লাহ। সাথে সাথে আমাদের সবার ফরিয়াদ মোনাজাতকে আল্লাহ তুমি কবুল করে নিও আল্লাহ। وصلى الله تعالى على محمد وعلى أزواجه وذريته وآل بيته وذريته أجمعين، وارحمنا بحق شهادة لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. السلام عليكم ورحمة الله. আল্লাহু আকবার। আলহামদুলিল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মাওলানা মুহাম্মদ জাহাঙ্গীর আলমর আল কাদেরীরে, আমিরীরে, আঁই আঁর পক্ষত্তুন তরিকতর হেলাফত, তরিকতর তালিম, তরতিব, তরবিয়ত দিবাল্লাই আঁর পক্ষত্তুন আঁই হেলাফত প্রদান গইল্লাম। আমির ভান্ডার শরীফ, আমির মঞ্জিলর হুজরা শরীফত মাঝে আজিয়া আঁই ইয়ান আঁই মিডিয়ার মাধ্যমে প্রকাশ গইল্লাম। বিশেষ গরি আঁইও আশা গরির হকভাবে সুন্নিয়তর হেদমত, তরিকতর হেদমত আঞ্জাম দিবো, এই আশাবাদী আমি লইয়া দরবার মাঝে আঁই আরজি রাখির। তাঁই এভাবে তরিকতর হাজ আঞ্জাম দিবো। আমির আউলিয়ার আরো ফয়েজাত আরো বেশি বেশি লাভ গরি ইহকাল পরকালর কামিয়াবি লাভ গরিবো আর অপরকেও দান গরিবো, এই আশা ব্যক্ত গরি আঁই এখানে ফরিয়াদ গরির, প্রত্যেকর প্রতি ইয়ান আঁই আহ্বান জানাইর। আর অনরা দোয়া গরিবেন, আঁইও দোয়া গরির। ইয়ান কেয়ামতর ময়দানো এই পরিচয় লইয়েরে উডিবাল্লাই, শাফাআত লাভ গরিবাল্লাই তৌফিক দান গরক। আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দেশ এবং প্রবাস থেকে, কাছে এবং দূরের থেকে, বিশ্বের যে যে প্রান্ত থেকে দেখতেছেন, আমি বর্তমান আমির ভান্ডার দরবার শরীফের মধ্যে আছি। আমার গাউসুল আজম মাইজভান্ডারী রদিয়াল্লাহু তাআলা আনহুর রুহানি তজল্লি, যাকে এক নজরে গাউসে ভান্ডারী কালা সোনা যাকে ডাকতেন, আমিরুজ্জামান রদিয়াল্লাহু তাআলা আনহুর দরবারে মোবারকাত আমি উপস্থিত এবং উনার আমিরুজ্জামানের সুযোগ্য পুত্র, মুনাজারায়ে আহলে সুন্নত মুফতি আজম আল্লামা পীরে তরিকত হারুন রশিদ রহমতুল্লাহ আলাইহির সুযোগ্য সাহেবজাদা পীরে তরিকত এস এম শামুনুর রশিদ মাদ্দা জিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতি, উনি মহব্বত সহকারে আমার আমিরুজ্জামান রদিয়াল্লাহর নুরানি খুশবু মহব্বত সহকারে আমাকে প্রদান করলেন, যে তবরুকাত, আমাকে যে খেলাফত দান করলেন, আমি উনার কদমে সালাম এবং আরজি জানাচ্ছি, আল্লাহ যেন আমার বাজানরে হায়াত দারাজ করে, আমিন। এবং যে দায়িত্ব আমাকে দিলেন, আমার বাজান, আমি এতটুকু যোগ্য ন, ভালোবাসা, মহব্বত যে আছে, এটার প্রতিদান, মহব্বতের, আমির জামান শাহর মহব্বতের ভালোবাসা আমাকে দিলেন। তো সেই জন্য আল্লাহ যেন এই কাজটা, যে দায়িত্বটা দিলেন আমার আমির জানের উসিলায়, আমিরুজ্জামান শাহর উসিলায়, গাউসুল আজম মাইজভান্ডারী রদিয়াল্লাহর উসিলায়, আমার বাজান পীরে তরিকত আল্লামা শামুনুর রশিদ মাদ্দা জিল্লুল আলীর উসিলায় এবং পীরে তরিকত আল্লামা হারুন রশিদ, মুফতি আজম, মুফতি হারুন রশিদ রহমতুল্লাহ আলাইহির উসিলায় যেন আমি এই তরিকতের কাজটা যেন চালাইতে পারি, আল্লাহ যেন সেই তৌফিক দান করে। এবং আলহামদুলিল্লাহ, মিডিয়ার মাধ্যমে আমার বাজান দুনিয়াবাসীকে জানাইলেন, আলহামদুলিল্লাহ, যারা দেশ এবং প্রবাস থেকে দেখতেছেন, এই তবরুকাত আমাকে যে দিলেন, আজকে এই আমির ভান্ডার দরবার শরীফ এবং উনার হুজারার মধ্যে এখন আলহামদুলিল্লাহ নিয়ামত যেন পালন করতে পারি, একটু দোয়া, সংক্ষিপ্ত আমার জন্য, আপনাদের জন্য, জাতির জন্য একটু দোয়া করবেন। আল্লাহ। اللهم آمين. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. آمين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. آمين. اللهم صل على سيدنا محمد وعلى آل محمد معدن الجود والكرم، منبع العلم والحلم والحكم، وبارك وسلم. আমিন। আল্লাহ পাক পরওয়ারদিগার গাউসুল আজম বাগদাদি, হযরত খাজা আজমির, হযরত বাহাউদ্দিন মুজাদ্দিদ আলফে সানি, গাউসুল আজম নূরে আলম শাহ আজম শাহ সৈয়দ আহমদুল্লাহ মাইজভান্ডারী কিবলা কাবার উসিলা, আমি আওলাদে মাইজভান্ডারীর উসিলা, আমির আউলিয়া সৈয়দনা মাওলানা হযরত খাজা শাহ আমিরুজ্জামান শাহ সাহেব কিবলা কাবার উসিলা, আওলাদ আমির ভান্ডারীর উসিলা, সুলতানুল মুনাজিরিন হযরতুল আল্লামা মুফতি হারুন রশিদ শাহ আমির ভান্ডারীর উসিলা, খাস গরি আলহাজ মোহাম্মদ জাহাঙ্গীর আলম কাদেরী আল্লাহ এই দায়িত্ব অক্ষরে অক্ষরে পালন করে, আমিন। সুন্নিয়তের, তরিকতের আঞ্জাম দেব, হেদমত করার জন্য জাহির বাতিন ভাবে শক্তি দান করুন। আমিন। আল্লাহ তান পরিবার, তান শারীরিক, তান মানসিক সব কিছু আল্লাহ তুমি হেফাজত করুন আল্লাহ। বিশেষ করে সুন্নিয়ত আলেমকে তুমি হেফাজত করিও আল্লাহ। শেষ পর্যন্ত আখির ওয়াক্ত আল্লাহ এই তালিম দিয়ে, ঈমান নিয়ে, আমল নিয়ে এই দুনিয়া থেকে তলব হওয়ার জন্য কলমা শরীফ পড়ে পড়ে রসুল করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নুরানি চেহারা দেখে দেখে আল্লাহ দুনিয়া হতে যাওয়ার তৌফিক দান করে দিও আল্লাহ। আমিন। হালাল হারাম ন্যায় অন্যায় ফরক করার তৌফিক দান করে দিও আল্লাহ। সাথে সাথে আমাদের সবার ফরিয়াদ মুনাজাত আল্লাহ তুঁই কবুল গরি নিও আল্লাহ। وصلى الله تعالى على خير محمد وعلى أزواجه وذريته وآل بيته وعترته أجمعين، وارحمنا بحق شهادة لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. السلام عليكم ورحمة الله. আল্লাহু আকবার। আলহামদুলিল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মোহাম্মদ জাহাঙ্গীর আলম আল কাদেরী আমিরিরে আঁই আমির ভান্ডার শরীফ আমির মঞ্জিল পক্ষত্তুন আমির আউলিয়া সাইয়েদনা মাওলানা হযরত খাজা শাহ আমির জামান কেবলা কাবার, সুলতানুল মুনাজেরিন হযরতুল আল্লামা মুফতি হারুন রশিদ শাহ আমির ভান্ডারী রহমতুল্লাহ আলাইহির আঁই তৃতীয় শাহজাদা আলহাজ সৈয়দ মোহাম্মদ শামুন রশিদ আমিরি, আলহাজ মাওলানা মোহাম্মদ জাহাঙ্গীর আলমর আল কাদেরীরে আমিরিরে আঁই আঁর পক্ষত্তুন তরিকতর হেলাফত, তরিকতর তালিম, তরতিব, তরবিয়ত দিবার লাই আঁর পক্ষত্তুন আঁই হেলাফত প্রদান গইল্লাম। আমির ভান্ডার শরীফ আমির মঞ্জিলর হুজরা শরীফত মাঝে আজিয়া আঁই ইয়ান আঁই মিডিয়ার মাধ্যমে প্রকাশ গইল্লাম। বিশেষ গরি আঁইও আশা গরির হকভাবে সুন্নিয়তর হেদমত, তরিকতর হেদমত আঞ্জাম দিবো, এই আশাবাদী আমি লইয়া দরবার মাঝে আঁই আরজি রাখির। তাঁই এভাবেই তরিকতর হাজ আঞ্জাম দিবো। আমির আউলিয়ার আরো ফয়েজাত আরো বেশি বেশি লাভ গরি ইহকাল পরকালর কামিয়াবি লাভ গরিবো আর অপরকেও দান গরিবো, এই আশা ব্যক্ত গরি আঁই এখানে ফরিয়াদ গরির, প্রত্যেকর প্রতি ইয়ান আঁই আহ্বান জানাইর। আর অনরা দোয়া গরিবেন, আঁইও দোয়া গরির। ইয়ান কেয়ামতর ময়দানো এই পরিচয় লইয়েরে উডিবার লাই, শাফাআত লাভ গরিবার লাই তৌফিক দান গরক। আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দেশ এবং প্রবাস থেকে, কাছে এবং দূরের থেকে, বিশ্বের যে যে প্রান্ত থেকে দেখতেছেন, আমি বর্তমান আমির ভান্ডার দরবার শরীফের মধ্যে আছি। আমার গাউসুল আজম মাইজভান্ডারী রদিয়াল্লাহু তাআলা আনহুর রুহানি তজল্লি, যাকে এক নজরে গাউসে ভান্ডারী কালা সোনা যাকে ডাকতেন, আমিরুজ্জামান রদিয়াল্লাহু তাআলা আনহুর দরবারে মোবারকাত আমি উপস্থিত এবং উনার আমিরুজ্জামানের সুযোগ্য পুত্র, মুনাজারায়ে আহলে সুন্নত মুফতি আজম আল্লামা পীরে তরিকত হারুন রশিদ রহমতুল্লাহ আলাইহির সুযোগ্য সাহেবজাদা পীরে তরিকত এস এম শামুনুর রশিদ মাদ্দা জিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতিহি, উনি মহব্বত সহকারে আমার আমিরুজ্জামান রদিয়াল্লাহর নুরানি খুশবু মহব্বত সহকারে আমাকে প্রদান করলেন, যে তবরুকাত আমাকে যে খেলাফত দান করলেন, আমি উনার কদমে সালাম এবং আরজি জানাচ্ছি, আল্লাহ যেন আমার বাজানরে হায়াত দারাজ করে, আমিন। এবং যে দায়িত্ব আমাকে দিলেন, আমার বাজান, আমি এতটুকু যোগ্য ন, ভালোবাসা মহব্বত যে আছে, এটার প্রতিদান মহব্বতের, আমির জামান শাহর মহব্বতের ভালোবাসা আমাকে দিলেন। তো সেই জন্য আল্লাহ যেন এই কাজটা, যে দায়িত্বটা দিলেন আমার আমির জানের উসিলায়, আমিরুজ্জামান শাহর উসিলায়, গাউসুল আজম মাইজভান্ডারী রদিয়াল্লাহর উসিলায়, আমার বাজান পীরে তরিকত আল্লামা শামুনুর রশিদ মাদ্দা জিল্লুল আলীর উসিলায় এবং পীরে তরিকত আল্লামা হারুন রশিদ, মুফতি আজম, মুফতি হারুন রশিদ রহমতুল্লাহ আলাইহির উসিলায় যেন আমি এই তরিকতের কাজটা যেন চালাইতে পারি, আল্লাহ যেন সেই তৌফিক দান করে। এবং আলহামদুলিল্লাহ, মিডিয়ার মাধ্যমে আমার বাজান দুনিয়াবাসীকে জানাইলেন, আলহামদুলিল্লাহ, যারা দেশ এবং প্রবাস থেকে দেখতেছেন, এই তবরুকাত আমাকে যে দিলেন, আজকে এই আমির ভান্ডার দরবার শরীফ এবং ওনার হুজারার মধ্যে এখন আলহামদুলিল্লাহ নিয়ামত যেন পালন করতে পারি, একটু দোয়া সংক্ষিপ্ত আমার জন্য, আপনাদের জন্য, জাতির জন্য একটু দোয়া করবেন। আল্লাহ। اللهم آمين. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. آمين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. آمين. اللهم صل على سيدنا محمد وعلى آل محمد معدن الجود والكرم. منبع العلم والحلم والحكم وبارك وسلم. আমিন। আল্লাহ পাক পরওয়ারদিগার গাউসুল আজম বাগদাদি হযরত খাজা আজমির হযরত বাহাউদ্দিন নকশবন্দি মুজাদ্দিদ আলফে সানি, গাউসুল আজম নূরে আলম শাহ আজম শাহ সৈয়দ আহমদুল্লাহ মাইজভান্ডারী কিবলা কাবার উসিলা, আমি আওলাদে মাইজভান্ডারীর উসিলা, আমির সৈয়দনা মাওলানা হযরত খাজা শাহ আমির জামান শাহ সাহেব কিবলা কাবার উসিলা, আওলাদ আমির ভান্ডারীর উসিলা, সুলতানুল মুনাজিরিন হযরতুল আল্লামা মুফতি হারুন রশিদ শাহ আমির ভান্ডারীর উসিলা, খাস গরি আলহাজ মোহাম্মদ জাহাঙ্গীর আলম কাদেরী আল্লাহ, এই দায়িত্ব অক্ষরে অক্ষরে পালন গরি, আমিন। সুন্নিয়তের, তরিকতের আঞ্জাম দেবার, হেদমত গরার জন্য জাহির বাতিন ভাবে শক্তি দান করুক। আমিন। আল্লাহ তান পরিবার, তান শারীরিক, তান মানসিক সব কিছু আল্লাহ তুমি হেফাজত করুন আল্লাহ। বিশেষ গরি সুন্নিয়ত আলেমকে তুমি হেফাজত গরিও আল্লাহ। শেষ পর্যন্ত আহের ওয়াক্ত আল্লাহ এই তালিম দিয়ে, ঈমান নিয়ে, আমল নিয়ে এই দুনিয়া থেকে তলব হওয়ার জন্য কলমা শরীফ পড়ে পড়ে রসুল করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নুরানি চেহারা দেখে দেখে আল্লাহ দুনিয়া হতে যাওয়ার তৌফিক দান করে দিও আল্লাহ। আমিন। হালাল হারাম ন্যায় অন্যায় ফরক করার তৌফিক দান করে দিও আল্লাহ। সাথে সাথে আমাদের সবার ফরিয়াদ মুনাজাতকে আল্লাহ তুমি কবুল করে নিও আল্লাহ। আমিন। وصلى الله تعالى على خير محمد وعلى أزواجه وذريته وآل بيته وذريته أجمعين وارحمنا بحق شهادة لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. السلام عليكم ورحمة الله. আল্লাহু আকবার। আলহামদুলিল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।